ฮัลโหลครับ อ๋อ ยายมีบ่ครับ ว่าจังใดเนาะ อยากอัดฟางบ่ครับ โอ้ย บ่ว่างเลยครับ จัก 2-3 มื้อก่อนเด้อยายเด้อ จัก 2-3 มื้อก่อนครับ ตอนนี้ผมติดธุระครับ อัดเฟืองอยู่แถวนี่แหละครับนี่ คิวหลายครับ ครับ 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 อีกจัก 2-3 มื้อเด้อยายเด้อ ครับ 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 เอ้า ผู้ใดโทรมาอีกแล้วเนาะนี่ ครับผม โอ้ พ่อเฒ่าบ่ โอ้ย บ่ว่างเลยพ่อเฒ่าเอ้ย บ่ว่างเลย คิวยาวเลยครับ อีกจัก 2-3 มื้อก็ไม่ได้ครับ คิวยาวยาวเลยครับ หารถคันใหม่เด้อครับเด้อ ครับ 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 หารถคันใหม่ครับ รถผมบ่ว่างเลยครับ ตอนนี้อัดฟางนี่ครับ นี่ ตอนนี้อัดฟางอยู่นี่ ครับ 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 อ้าว ผู้ใดโทรมาอีกเด้นี่ โอ้ น้องแนน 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 น้องแนนโทรมา ฮัลโหลจ้า น้องแนนบ่จ้า โอ้ น้องแนนอยากอัดฟางบ่ จ้า จ้า ตอนนี้รถอ้ายว่างอยู่ น้องแนนสิเอาตอนใดจ้า โอ้ย เอาตอนบ่ายบ่จ้า จ้า จ้า เดี๋ยวอ้ายไป อ้ายบ่ได้งานเลย ช่วงนี้อ้ายบ่มีงานเลย จ้า ก้อนละ 10 บาทจ้าน้องแนน อัดฟรีก็ได้ ทำอัดให้น้องแนน อัดฟรีก็ได้จ้า จ้า ตอนนี้บ่น้องแนนบ่ จ้า จ้า อ้ายบ่มีคิว บ่มีงานเลย เดี๋ยวอ้ายสิอัดให้น้องแนนเด้อ ถ้าอ้ายอยู่เฮือนน่ะเด้อน้องแนนเด้อ จ้า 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 อัดฟรีก็ได้ อัดฟรีก็ได้ สำหรับน้องแนนน่ะ จ้า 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 หวัดดีจ้า